ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަ ހުށަހަޅާލުމަށް ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ އާދެ، އަލްފާޟިލް ސާކުރާ އިބްރާހިމް ނައީމް ލިޔުއްވާފައިވާ މަންމަ ވާހަކަ އެންމެ ފަހުރޭ ނިމުނު ހިސާބުން ފެށިގެން ދަންނަވާލާނަން. ތެޔޮ ފެންލެވޭ ހިނދު މާބަނޑުން ތޮޅެމުން އެދާއިރު ހީވެޔޭ، ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރާ ހެވަކަށް މިދަރިފުޅު ވާނެޔޭ، ހެޔޮކޮށް ހިތާ މަރުވެސް ބަލާ ހޭ ހަންފަށެއް ކޮށްދޭނެޔޭ. ހެޔޮވާނެތޯ އެހެނަސް މިއީ ކަންތައް ހިނގާ ހަމަ އާދައޭ، ހެޔޮވަރުގެ އިސްކޮޅަކަށް ތިމާ ދެމިލާއިރަށް ބުނެ އަނގައޭ، ކެޔޮގަނޑު ކަނޑާލީމާ ގަހުގެ ދެން ބޭނުމެއް ނޯންނާނެޔޭ. މާ އަޑުގަދަވިވަރުން ނަރުހަކު އައިސް ބަޝީރު އެ ކޮޓަރީގެ ތެރޭގަ އަޑުގަދަ ނުކުރަން ބުނެފިއޭ. އެހެން ބުނީމާ އަޑު އަދިވެސް މަޑޭ ބުނެފަ ހަސީނާ ގޮވައިގެން އަލިފުޅު ނުކުމެގެން ހިނގައްޖެ. ހީވީ ރީތިކޮށް ހެދިހެދި ހުރި ޅަނދޮޅު މާގަހެއްގެ މައިމޫ ބުރިކޮށްލާފަ އެއްލާލިހެންނެ. އެފަދަ ހާލެއް ޖެހުނު ގަހެއްގެ މާތަކާ ފަތްތައް ބަލަބަލާ ތިއްބާ ވަޅޯވެ ހިކި ގޮސް ގަހުން ވަކިވެ ވަޔާދާހެން ބަޝީރުގެ ވަށައިގެން ތިބި އޭނާގެ އެކުވެރިންތައް ދުރަށް ދަމުން ދަމުން ގޮސް އެންމެ ފަހުން ބަނޑޭރި އެކަންޏަށް ވެއްޖެ. މިހާރު ބަޝީރު ހޮސްޕިޓަލްގަ އޮންނަތާ މިއަދަށް މިއީ ތިންވަނަ ދުވަހެއް. މިއަދު ހޮސްޕިޓަލުން އެންގީ އޭނާ ގެޔަށް ގެންދިޔުމަށެ. ވަރަށް ބޮޑަށް އަރާމު ކުރުމަށާ އަދިވެސް ވަރަށް ގިނަ ކަންތައްތައް ގަވާއިދުން ފަރުވާތެރިކަމާއެކު ކުރަމުން ގެންދިޔުމަށް ޑޮކްޓަރު އެންގިއޭ. އަދިއެއް ބަޝީރަކަށް ވަކި ތަފާތެއް ނާދޭ. އެގެއަށް ދިމާވުމުން ދެން ބޭހާ އަރާމާ ކަސްރަތާ ކެއިންބުއިމުގެ ކަންތައް ވީހާ ފަރުވާތެރިކަމާއެކު ގަވާއިދުން ބެހެއްޓިއްޖެ ނަމަ، އިރާދަކުރެއްވިޔާ މަޑުމަޑުން ގޮސް ބަލިހާލަށް ރަނގަޅު ބަދަލު އަންނާނޭކަމުގެ އުއްމީދު އޮތްކަމުގަ ޑޮކްޓަރު ބުނުއްވިއޭ. ނަމަވެސް ލޮލުގެ ޚާއްޞަ ޑޮކްޓަރަކަށް ލޯ ދެއްކުން އަވަސްކުރަން ފެނިލައްވާ ކަމަށްވެސް އެންގެވިއޭ. ހޮސްޕިޓަލުގެ ލޮލުގެ ޑޮކްޓަރު މަޝްވަރާ ދެއްވީ ބޭރުގެ ކޮންމެވެސް ތަނަކަށް ދިޔުން ރަނގަޅުވާނޭ ކަމުގެ. އެއީ ކޮންމެހެން ބޭނުން ބައެއް ޓެސްޓުވެސް ކުރަން ޖެހޭ ކަމަށް ފެނިލައްވާތީއޭ. ބަޝީރުގެ ކަންތައްގަނޑުގެ ޚަބަރު އެތަން މިތަނުން ލައިގެން މުޅި މާލެ ތެރެއަށް ފެތުރިއްޖެ. ހީވީ ފެންތައްޓަކަށް ގަނޑު ކުލަކޮޅެއް ވެއްޓުނުހެންނެ. އެ ޚަބަރު ލިބުނު ބައެއް މީހުން ހޮސްޕިޓަލަށް އައިސްފަ ބަޝީރު ބަލާން އޭނާ އޮތް ކޮޓަރިއަށްވެސް ވަންނަން ފަށައިފި. ގެޔަށް ގެންދަން އެންގުމުން ބަޝީރު ކުރިން އުޅުނު ކުރިބޯށި އާދަ ލަތީފާގެ ގެޔަށް ދާން ވަރަށް ޖެހިލުންވިއޭ. އެހެންކަމުން ހޮސްޕިޓަލުގަ އޮވެފަ ފުރަތަމަ ބަނޑޭރި ފޮނުވީ އޭނާގެ ރަޙްމަތްތެރި ނޫރީގެ ގެޔަށެ. ނޫރީމެން ރަށުގަ ނެތްކަމަށް ވީނަމަވެސް ކޮންމެވެސް ގޮތެއް ވާން އޮތްތޯ ބަލާލުމަށެ. އެގެޔަށް ގޮސްފަ އައިސް ވަންއިރު ބަނޑޭރީގެ މޫނުމަތިން ފެންނަން ހުރީ އުއްމީދު ގެއްލިފައިވާ ކަމުގެ ކުލަވަރެއް. ނޫރީއާ އޭނާގެ މަންމަމެން އަދިވެސް މާލެއަކަށް ނާދޭ. ތިޔަކަން އަހަރެން ދެނަހުރިން. އެގެޔަކު އެހެން ބަޔަކު ނޫޅޭތަ؟ އެގޭގަ ބަޔަކު އެބަ އުޅޭ. އެތާނގަ ނަގާ ކިޔާ މީހަކަށް ހުރީ ނޫރީ އުޅޭ ފިހާރާގެ މީހެއް. އެއީ އެގެޔަށް ނޫރީ ފޮނުވި އެތައް ބައިވަރު އެއްޗިހިތަކެއް ތަންތާނގަ ރަމަތަ ކުރަން އައިސް އުޅޭ ބައެއް. އެގޭގަ މިހާރަކު އެއްވެސް ބަޔަކު ނޫޅޭ. ނޫރީ އަންގައިގެން އެގެ މާ ބޮޑުކޮށް އަލުން ރާނަން ވެގެން އެގޭގެ ތިބި މީހުން އެހެން ގެޔަކަށް ބަދަލުކުރީ ކަމަށް އަޅުގަނޑަށް އެނގުނީ. ނޫރީގެ އަންހެނުންގެ ކޮއްކޮ ފައުޒިޔާ ވެސް އޭރު ފުރައިގެން ދިޔަ ގޮތަށް އަދިވެސް ނާންނަ ކަމަށް އަޅުގަނޑަށް އެނގިފަ އޮތީ. އޭނާ ވީ އަދިވެސް އޭނާގެ ރައްޓެހި އައިސާފުޅާއެކީ ދޮންފަނުގަ. ހުރިހާ ވާހަކަ ކިޔާދީފަ ބަނޑޭރި އިސްދަށަށް ޖަހާލިއެ. ހީވީ މަރުވި މީހަކު ސަންދޯއްކޮޅާ ނިމުނީމާ އެކަމުގެ ހިތާމައިގަ އޭނާގެ ތިމާގެ މީހަކު އިސްދަށަށް ޖަހާލިހެންނެ. ބަނޑޭރި ގެނެސްދިން ހިތާމަވެރި ޚަބަރު އަޑުއަހާފަ ބަޝީރުގެ އެތެރެހަށި ހީވީ ގަނޑުފެން އެޅި ފުރިގެން ދިޔަހެންނެ. މާނޭވައެއް ލާފަ ބުނީ ދެން ކޮންމެ ހާލެއްގަ ވިޔަސް ގެޔަށް ދިޔުމަށެ. އެހެންކަމުން އެމްބިއުލެންސްގަ ބަނޑޭރިއާ އެކީގަ ގެޔަށް ދާން ނުކުމެއްޖެ. މަޑުމަޑުން ދުއްވާފަ ގޮސް އެގޭ ދޮށުގަ އެމްބިއުލެންސް މަޑުކޮށްލިއެ. އަދި ބަނޑޭރި ފައިބައިގެން ގޮސް ގޭތެރޭގަ އުޅޭ ކުއްޖާ އެކީގަ ގަރާޖް ދޮރާށި ހުޅުވައިގެން އެމްބިއުލެންސް އެތެރެއަށް ވައްދައިފި. އެމްބިއުލެންސް ވަން އަޑަށް ލަތީފާގެ ބައްޕަ އަލިފުޅު ނުކުމެއްޖެ. އޭރު އޭގެ ދޮރު ހުޅުވާލަނީއޭ. އޭނާ ހީވީ ފުންމައިގެން އައިހެންނެ. ކުއްލިއަކަށް އެމްބިއުލެންސްގެ ހުޅުވާފަ ހުރި ދޮރު އޭނާގެ ދެއަތުން ލައްޕާލިއެ. އަދި އަލުން އެއްދޮރުފަތް ހުޅުވާލާފަ އޭގެ ތެރޭގަ އޮތް ބަޝީރާ ދިމާއަށް ހަޅޭއްލަވައިގަތެ. ކަލެއަށް ގެޔަށް އާދެވޭވަރު ވަންދެން މިގެއިން ޚަރަދުކޮށްފިން. ދެން މިހާތަނުން އެކަން ނިމުނީ. ކަލޭ އުޅޭނެ ތަނަކާ އޮންނާނެ ތަނެއް ކަލޭ ހޯދާ. ބޭބެ. ބޭބެއަކަށް ގޮވާނެ ކަމެއް ނެތޭ ކޮންމެހެން. މިގެއަކީ ހުރިހާ ގޮތަކުން ވެސް އަހަރެންގެ ގެއެއް. އަހަރެން ގެދޮރުގަ ކަލޭ ކަހަލަ އަނިޔާވެރި އަޚްލާގު ނުބައި މީހަކު އެންމެ ހިނދުކޮޅަކު ވެސް މަޑުކޮށްލާކަން އަހަރެން ގަބޫލެއް ނޫން. ހަމަ މިހާރު މިގެއިން އަވަހަށް ނުކުމޭ. މިގޭގަ ކަލޭގެ އަނބެއް އަދި ދަރިއަކުވެސް ނޫޅޭނެ. ދެން ހުރީ މި ގޯތިތެރޭގަ އަޅާފަ މިހިރަ ގެ. މި ގޯތީގަ އަހަރެން ކުރިން އަޅާފަ ހުރި ގެ ހުރެފަ އިތުރު އެހެން ގެއެއް ހުރިނަމަ ތަޅައިގެން ގެންދަން ވެސް އަހަރެން ހުއްދަ ދިނީމުސް. އެކަމު އެކަން ވެފަ ވަނީ އެހެނެއް ނޫން. އަހަރެން އަޅައިގެން އުޅުނު އެއޮށް ރަނގަޅު ގެ ވީ ތަނެއް ވެސް އަހަންނަކަށް ނޭނގެ. ގޯއްޗަކީ އަހަރެންގެ ގޯއްޗެއް. މިތާ ކުރިން ހުރި ގެޔަކީ ހަމަ ގައިމުވެސް އަހަރެންގެ ގެ. މިކަން މިކުރަނީ އަހަންނަށް ފެނުނު ގޮތަކަށް. ދެން މީގެ އިތުރު ގޮތެއް ހަދަން ބޭނުމިއްޔާ ކަންތައް ކުރަންވީ ގޮތް އެނގޭނީ ކަލެޔަށް. އެކަމަ އޭ ކުރިން މިގެން ކަލޭ ނުކުމޭ. މިބުނީ ނުކުންނާށޭ. އަލިފުޅު ހީވަނީ ކުދިކުދި ވެދާނެ ހެންނެ. އޭނާގެ ވާހަކަ ނިންމާލިއިރު ހުރީ ދެއުކުޅުގާ އަތްވިދެލާގެންނެ. މާ އަޑުގަދަވާތީ ފާތުމަ އެއްގޭގެ މޫސާމަނިކު އައިސް ވަދެއްޖެ. ތިހާވަރަށް އޭނާ ދިމާ އެއްޗެހި ނުގޮވާ. އޭނާ އަދިވެސް ވަރަށް ބަލި. ކޮންމެ މިހެން ނަމަވެސް ހާލުގަ ޖެހުނީމަ ދެން އެމީހަކާ މެދު ކަންތައް ކުރަން ވާނީ އެހެން ހުރިހާ ކަމެއް ހަނދާން ނައްތާލާފަ ވީހާ ރަނގަޅަކަށް. ތިހެން ހަރުކަށިވާކަށް ނުވާނެ. ތީ ރޯ ގޯހެއް. މިހާރު ތިޔަވީ ގޮތަކީ އަލިފުޅުވެސް ހަމައަށް ނައްތާލާފަ މާ ރަނގަޅު ނޫން މީހަކަށްވީ. މިކަހަލަ މީހުންނާ ދޭތެރޭ ހަރުކަށިވާންވީ އަދި މިވަރަކަށް ނޫން. އަހަރެން މި ކުރިވަރު އަދި ކުޑައޭ. އަހަރެން ވާ ރަނގަޅުތާ ހޮސްޕިޓަލުން ދޫކޮށްލަންދެން މިގެން އެހީވެދީފިއްޔާ. އަލިފުޅާ، ވާހަކަ ހުއްޓާލާ. ތިޔަވީ އެހީތަހުގެ ކަލަގޮވުން ހުއްޓާލާ. ތިޔަވީ އެހީތަހުގެ ކަލަގޮވުން ހުއްޓާލާ. ކޮންމެ މީހަކީވެސް މާތްކަލާނގެ ހެއްދެވި އިންސާނެއް. ބަޝީރަކީވެސް ހަމަ އެކަލާނގެ ހެއްދެވި އިންސާނެއް. ކުށްކުރުމާ އޭގެ ޖަޒާގެ ވާހަކަޔަކީ އެހެން ވާހަކައެއް. އެއީ އަހަރުމެންނާ ބެހޭ ކަމެއް ނޫން. އެހެންވީމާ އަހަރެން ވީހާލެއްވެގެން އަހަރެންގެ ގޭގަ ބާއްވަން ބަޝީރު މި ގެންދަނީ. މޫސާމަނިކު އެމްބިއުލެންސްގެ ދޮރު ހުޅުވާލިއެ. އަދި ބަޝީރުގެ ގައިގާ އަތްޖައްސާލިއެ. ހިންގަވާ. ބަޝީރު ގެންދިޔައީ އޭނާގެ މަންމަ ފާތުމަ މަރުވި ގެޔަށެ. ބަޝީރު ރަސްކަންކުރި ގަނޑުވަރާ ޖެހިގެން ހުރި އެގެޔާ އަޅާބަލާއިރު ފަގީރު ޖިފުޓިއެއް ކަހަލަ ގެޔަށެ. އެގެޔަކު ނިދާނޭ މާކަ ގިނަ ތަނެއް ނެތެ. އެހެންކަމުން ތަނެއް ހަމަޖައްސާލަން އުޅެންފެށީމާ ބަޝީރު ވަރަށް މޮޅި ގޮތަކަށް އަހާލީ އޭނާގެ މަންމަ އޮތްތާނގާ ބާއްވަވާ ދެއްވިދާނެތޯއޭ. އެހެން ބުނީމާ މޫސާމަނިކު ބުނީ ބަޝީރު ދެރަވެދާނެތީ އެހެން ހަދަން ނުކެރިގެން އުޅެނީ ކަމުގައި. ކޮންމެއަކަސް އެއީ ބަޝީރު އެންމެ އެދޭ ގޮތްކަމުން އޭނާ ބޭއްވީ އޭނާގެ މަންމަ ހިތާމަކޮށްކޮށް ރޮއެ ރޮއެ އޮވެ މަރުވެދިޔަ އެނދުގަނޑުގައި. މުޅި އެނދުގާ ވަނީ މަކުނު އަޅާ ފުރިފައި. އޮތީ އެންމެ ބާލީހެކެ. އެޔަކު އުރައެއް ނެތެ. ވަރަށް ހަޑިއެ. އެ ބާލީހުގާ މީހުން ބޯ އަޅާ އަޅާ މުޅި ބާލީހުގާ ވަނީ ޒާތެއްގެ ކަޅު ކުލައެއް ޖަހާ އޮފެއްވެސް އަރާފައި. އެ ކޮޓަރި ތެރެ ވަރަށް ހޫނު ގަދައޭ. އެތާނގާ ހުރީ ފުޅިބައްތިއެކެ. ބަޝީރު އެ އެނދުގާ ބޭއްވީމާ މޫސާމަނިކާ ދިމާއަށް ބަލާލިއެ. އެވަގުތު ބަޝީރުގެ ހިތްވަނީ ޝުކުރުން ފުރިފާކަން އެނގޭ ވަރުވޭ. ހަތަރު ކަޅި ހަމަވި ވަގުތު މޫސާމަނިކަށް ނުހިފެހެއްޓިގެން ބުނެވުނެ. މަންމަ ހާދަ ވަރަކަށް ރުޔޭ. ބަޝީރަށް ރޮވިއްޖެ. އެއީ ޖެހިގެން ހުރި ގަނޑުވަރުގާ އޭނާ އިއްޔެ ރަސްކަން ކުރަމުން ގެންދިޔައިރު މިތާނގާ އޭނާގެ މަންމަ އޮންނާނޭ ހާލު ހިތަށް އަރާފައޭ. ރޯނޭ ވަރު ހީވެފައޭ. އޭނާ އެ ކޮޓަރިތެރެ ވަށާގެން ހޯދާލިއެ. ދާދި ކައިރީގާ ހުރި ގޮނޑިއެއްގެ މަތީގާ ލަކުޑި ފޮއްޓެއް ހުއްޓެ. ފޮށި ހަމަ ފެނުމާއެކު އޭނާގެ ހިތް ދިޔައީ އިރިގެންނެ. މޭ ދިޔައީ ވިރިގެންނެ. އެއީ އޭނާގެ މަންމަގެ ފޮށިކަން އެނގިއްޖެ. އެއާއެކު އޭނާގެ ޅަދުވަސް ހަނދާންވެގެން ކުރިމައްޗަށް އަތުވެއްޖެ. އެ ފޮށީގެ ކައިރީގާ ކަރުދާސްގަނޑެއް އޮއްވާވެސް ފެނިއްޖެ. މަޑުމަޑުން އެއާ ދިމާއަށް އަތް ދިއްކުރަމުން ގެންގޮސް އެ ކަރުދާސްގަނޑު ނަގާފިއެ. އެއްއަތުން އެތައް މަސައްކަތަކުން އެ ކަރުދާސްގަނޑު ނިއުޅާލާފާ ބަލާލިއެ. އެއީ އޭނާ މަރުވެއްޖެ ކަމަށް ރޯ ދޮގު ހަދާފާ އޭނާގެ އަތުން ލިޔެފާ އޭނާގެ މަންމަޔަށް ފޮނުވި ސިޓީއެއް. އޭނާގެ މަންމަގެ މަރުގެ ސިޓީއެއް. މަގޭ ހަސަނާ، މަންމަ ފައި މޮޑެލަދޭނަން. އަވަހަށް ނިދާލާ. ހީވީ އޭނާގެ މަންމަ އޭނާގެ ރަށުގާ އޭނާގެ މަގަތުން އިނދެގެން ރޭގަނޑު ބުނާހެން ބުނެލި އަޑު އިވުނުހެންނެ. އެތަންވަޅު ކުއްލިއަކަށް ބަޝީރުގެ ފައިގެ ރިހުން ގަދަވެގެންފިއެ. މަންމާ، އަހަރެންގެ ފައި މޮޑެލަދީ. ބަޝީރަށް ބޭއިޚްތިޔާރުގާ ބުނެލެވުނެ. ލަތީފާގެ ބައްޕަ އަލިފުޅު އޭނާގެ ގެ ބަޝީރަށްޓަކާ ބަންދުކޮށްލީ ހަމަ ހުރިހާ ދިމާއަކުންނެ. ކުރީކޮޅުގާ ބަނޑޭރިއަށް އެގެއަށް ވަދެވޭ. ނަމަވެސް މިހާރު ބަނޑޭރިއަށްވެސް ނުވަންނާން އަންގާފިއެ. އެ އަޚްލާގެއް ނެތް، އަގަލެއް ނެތް، ނުލަފާ މީހާގެ ބަނޑޭރިވެސް މިގެއަށް ވަދެގެން ނުވާނެ. މިހާރު މިގޭ ހުރިހާ ކަމެއް މިކުރަނީ އަހަރެން. އެހެންވީމަ މިގެއަކަށް ބަނޑޭރިއަކު ބޭނުމެއް ނުވޭ. އަލިފުޅު ބަނޑޭރިއަށް މިހެން އެންގީމާ، އޭނާ ދުއްވަން ދީފާ ހުންނަ ބައިސްކަލް ބަހައްޓާފާ، ޚަރަދުކުރަން ދީފާ ހުރި ތަނުން ބާކީ ހުރި ފައިސާކޮޅު ދައްކާފާ، ވަރަށް ހިތާމަކުރަމުން އެގެއިން ނިކުމެއްޖެ. އޭނާ ހިތާމަކުރަނީ އޭނާގެ ހާލާ މެދަކު ނޫނެ. އެ ހުރިހާ ދުވަހު އޭނާގެ ސާހިބަކަށް ދުށް ބަޝީރުގެ ހާލު ހިތަށް އަރާފައޭ. ބަނޑޭރި އިސްޖަހާލާގެން ހުރެ ގޮސްވަނީ ބަޝީރު އޮތް ގެޔަށެ. އޭރު ބަޝީރު އޭނާގެ ފައިގާ މާބޮޑަށް ރިއްސާތީ ކަންތައް ބޮޑުވެގެން ތެޅި ފޮޅެނީއޭ. އޭރު އެގޭ މޫސާމަނިކު ވީ ޑޮކްޓަރެއް ހޯދަން ގޮހޭ. ބަނޑޭރި އައިސް އެއްވެސް އެއްޗެކޭ ނުބުނެ ބަޝީރުގެ މަގަތުން އިށީނދެލައިގެން އިސްޖަހާލައިގެން އިނޭ. އޭރު ބަޝީރު ރޮނީއޭ. މަންމާ، އަދި މަންމާ، ފައި މޮޑެލަދީ، މަންމާ. މިކަހަލަ ވޭނުން ފުރިފައިވާ އާދޭސްތަކެއް ކުރަމުން ގެންދަނީއޭ. ޑޮކްޓަރ ނާޒިމް ދުރުވެއްޖެ. ބަޝީރު ބައްލަވާފާ ބޭސް ލިޔުއްވާ ދެއްވިއޭ. މޫސާ މަނިކު އެ ބޭހުގެ އަގު ޖައްސައިގެން ގެނެސްފިއޭ. އެ ސިޓީ ބަޝީރު އަތުލާފާ ބަލައިލިއޭ. 45 ރުފިޔާ. ބަނޑޭރި، އަވަހަށް ބޭސް ގަންނަން ދޭ. ދާދި ފަސޭހައިން ކޮށްލެވޭނެ ކަމެއްކަމަށް އިޝާރާތް ކޮށްލާ ގޮތަކަށް ބަޝީރު ބުނެލިއޭ. އަޅުގަނޑު ބޭސް ގަންނާނީ ކިހިނެއްތޯ؟ ބަނޑޭރި ނިއްކުރިއަށް ރޫތަކެއް އަރުވާލާފާ ބޭއިޚްތިޔާރުގާ ނަންގަނެލެވުނެ. ކީއްތަވީ؟ ބަޝީރު ހައިރާންވެފާ އަހާލިއޭ. އަޅުގަނޑު މީނީ ނަންގަންނަން ވެސް ނުކެރިފަ. މިއަދު އެގެޔަށް ނުވަންނަން އަންގަވާފި. އަދި ބާކީ ހުރި ފައިސާ ވެސް މިހާރު އަޅުގަނޑު އަލިފުޅު އަތަށް ދީފަ. ބައިސްކަލް ވެސް ވީ އެގޭގަ. ވީމަ ދެން ބޭސް ގަނެވޭނީ އަޅުގަނޑު ގެޔަށް ގޮސް އަންހެނުންގެ އަތުން ލާރިކޮޅެއް އަތުލައިގެން. ދެން ހަދާނީ ކިހިނެއް؟ މިއަދު އަހަރެންގެ އެއްވެސް ރައްޓެއްސަކު ދެކެލާކަށް ވެސް އައިހެން ނޫޅޭ. އަތަކު ވިއްކާލާނެ އެއްޗެއް ނެތް. ބޭންކުގައި މިހާރު ފައިސާއެއް ނޯންނާނެ. ހުރިހާ އެއްޗެއްވީ އިސްމާއިލް މަނިކު އަތުގަ ފޮނުވާފަ. ބާކީ ހުންނާނެ ވަރަށް ކުޑަ ލާރިކޮޅެއް. އެވެސް ނެގޭނީ ޗެކު ފަތް ލިބިގެން. އެ ފަތްވެސް ވާނީ އެގޭގަ. އަތަކު ހަމަ އެކައްޗެއްވެސް ނެތް. އެންމެ ކުޑަވެގެން އަތުގަ ގަޑިވެސް ވީތަނެއް ނޭނގެ. އެކަމަކު މި ބޭސް އަހަންނަށް ހާދަ ވަރެއް އެބަ ވެޔޭ. ބަޝީރު އޭނާގެ ރިއްސާ ފައިގާ ސަލާމަތުން އެއް އަތުން ފިރުމާލެވޭތޯ މަސައްކަތް ކުރަމުން ބުންޏެ. އެކަމަކު ބަނޑޭރި އަތަކު އަހަންނަށް ހަރަދު ކުރާނެ ފައިސާއެއް ނޯންނާނެ. ބަނޑޭރި ވެސް ލާރި ފޮއްޓެއް ލިބެނީ އަހަރެން ދިނީމަ. ބަނޑޭރި އަބަދު ތިޔައުޅެނީ އަހަރެންގެ ކައިރީ. މި އަސަރުން ފުރިފައިވާ ވާހަކަތައް އަޑުއަހަން ހުރެފައި މޫސާ މަނިކު ގޭތެރެއަށް ގޮސްފައި އައީ ނޫޓުތަކެއް ހިފައިގެންނެ. އައިސް ބަޝީރުގެ އަތަށް ދީފިއެ. ތިޔަށް މިފަހަރު ބޭސް ގަނެވޭނެ. ތިޔައީ ބަޝީރުގެ މަންމަ މަރުވުމުގެ ހަމަ ތަންކޮޅެއް ކުރީގެ ވަގުތެއްގަ އޭނަ ދިން 50 ރުފިޔާ. ތިޔައީ ބަޝީރު ދާދި ކުޑައިރުންސުރެ މަންމަ ހަމަ ބަޝީރަށްޓަކާ ރައްކާކޮށްގެން ގެންގުޅުނު 50 ރުފިޔާ ކަމަށް ބުނި. އަދި ތިޔަ ރުފިޔާކޮޅުގެ ބޭނުން ބަޝީރަށް ޖެހޭ ދުވަހަކުން ދިނުމަށް އޮތީ ވަސިއްޔަތްކޮށްފަ. މޫސާ މަނިކު އެހެން ބުނީމާ ބަޝީރު ރޮއެގެންފައި އޭގެ އެކި ނޫޓުގާ ވަކިވަކިން ވަސްގަތެ. އަދި މޫނުގާ ކާއްތައިގަތެ. އެތައް އިރެއްވަންދެން އޭގާ ބޮސްދީ ދީފާ ރުޔެ. އަދި އިރުއިރުކޮޅާ އެ ނޫޓުތަކަށް ބަލާލައެ. މަގޭ މަންމަގެ އަތް ހޭކުނު އެންމެ ފަހުގެ ހަނދާންވެސް މިހާރު ދެން މި ވިއްކާލެވެނީ. ބަނޑޭރި، މި ލާރިކޮޅު ދީފަ ބޭސް ގަންނަން އަވަހަށް ދޭ. ބަނޑޭރި އެ ރުފިޔާތައް ހިފައިގެން ހިނގައިގަތީއެއް ނޫނެ. ކުރިއަށް އެއްފިޔަވަޅު، ފަހަތަށް ދެފިޔަވަޅު އަޅަމުންނޭ ބުނާ ކަހަލަ ގޮތަކަށް ހިނގައިގަނެ ބުނީއޭ. އެވަގުތު އަނެއްކާވެސް ގޮވައިގެން ގެނުމާފާ އެ ނޫޓުތަކުގާ ބަޝީރު ބޮސްދިނެ. އަދި ބާރަށް ރޮއެގަތެ. މަންމާ، މަންމާ، އަދި އެއްފަހަރު ދުނިޔޭގަ ދީބަލަ. ރިހޭ ފައިމައްޗަށް ފޮއެވެއްޓޭ ބުނާ އުސޫލުން ބަޝީރަށް އަނެއްކާ އަނެއްކަންތައް ކުރިމަތިވެއްޖެ. އޭނާ މިފަދަ ހާލުގާ އޮއްވާ އެއައީ އޭނާ އެތައް ހާސް ޑޮލަރެއް ދީފާ އިންޑިޔާއަށް ފޮނުވި އިސްމާއިލް މަނިކުގެ ބައްޕަ ހުސެން މަނިކެ. އައިސް ވަންއިރު ހުރީ ރުޅިއައިސް ރަތްވެފައެ. ބަލަ ބަޝީރު، ކަލޭ އަމިއްލަ ހަލާކުވެގެން ދަމުން އެހެން މީހުންގެ ދަރިން ވެސް ހަލާކު ކުރަނީތަ؟ ކީއްތޯ ވީ؟ ނުވަނީ ކީ؟ މިއަދު މާލެއަށް އައި ނޫހަކުން ހުރިހާ ކަމެއް އެނގިއްޖެ. މަގޭ ދަރިފުޅު އިސްމާއިލް ވަނިކޮށް އިންޑިއާގެ ކަސްޓަމުން ހިފާ ހައްޔަރުކޮށްފި. ވަގަށް ފައިސާ ގެންގުޅެގެންނާ ގަވާއިދާ ޚިލާފަށް މުދާ ގެންގުޅެގެން ހުރިހާ އެއްޗެއް އަތުލާ 2 ލައްކަ ރުފިޔާއިން ޖޫރިމަނާ ކޮށްފަ ޖަލަށް ލާފި. ނޫހުގެ ފޮޓޯސް އެބަހުރި. މިއޮތީ ނޫސް. ބަޝީރުގެ ބޮލަށް ގޮތެއް ވާން ފަށާފިއެ. އޭނާގެ ސިކުނޑިއާ ނާރުތަކުގާ މި ކެކުޅުމާ އަސަރު ހިފަހައްޓާލާނޭ ބާރު ނެތީއެ. އޭނާ ގަތުގާ ހުރިނަމަ ހުރިހާ ފައިސާއެއް ހަވާލުކޮށްފާ ފޮނުވި މީހާޔާ ވެސް އެކު އެ ހުރިހާ އެއްޗެއް އަލިފާނުން އަނދާ އަޅިއަށް ވެދިޔަ ޚަބަރު ލިބުނީތީއެ. ދެންވެސް ހުސެން މަނިކު އެތާނގާ ހުރެގެން އެއްޗެތި ގޮވަމުން ގެންދިޔައީއެ. އެވަގުތު އެގޭ މޫސާ މަނިކު އެތަނަށް އަތުވެއްޖެ. އޭނާއަކީ އަބަދުވެސް ކަންކަމުގާ މައިތިރިކޮށް ގެންގުޅޭ ހިތްވާ މިޒާޖެއްގެ ވެރިއެއްކަމުން މިފަހަރުވެސް އޭނާއަކަށް އެ ވާހަކަތައް އަހާކަށް މާ ފަސޭހައެއް ނުވިއެ. މިތަނުން އިހަށް ނުކުމޭ. އަމުރުވެރި ރާގެއްގާ ހުސެން މަނިކާ މުޚާތިބު ކުރިއެ. ކަލޭގެ ދަރިފުޅު ކުރި ކަމެއް ކުރީ އޭނާގެ ހަމަހޭގާ ހުރެގެން ހަމަ އޭނާ އަމިއްލައަކަށް ނޫންތަ؟ އެހެންވީރު އޭނާ ކުރި ނުބައިކަމެއްގެ ބަދަލު މާ ދުރުގާ އެހެން ބަލިމީހެއްގެ ކަންފަތްދޮށުގަ ހަޅޭއްލެވުމަކުން ހިފޭނެ ކަމަކަށް ހިއެއް ނުވޭ. މަށަށް ހީވަނީ ތިޔަ މައްސަލަ ހަމަޖައްސަން ކަލޭ އިންޑިއާއަށް ދިޔައީވިއްޔާ މާ ރަނގަޅުވާނެހެން. ބަލަ މަނިކާ، ބޮޑުވެ ތަސައްރަފް ފުދިފާ ހުރި ދަރިއަކު ބޭރު ތަންތާނގެ ގާނޫނާ ހިލާފްވެގެން އަދަބު ލިބުނީމާ މާ ދުރުގާ ރަށުގާ ތިބި މީހުނާ ދިމާއަށް އެދަރިންގެ މައިންބަފައިން އެއްޗެތި ގޮވުމަކުން ވެވޭނެ ކަމެއް ނޯންނާނެ. ދޭ ދޭ. މިތަނުން ދުރަށް ދޭ. ކަލޭގެ ދަރިފުޅު ތިޔަގޮތަށް މަނާ ކަންތައްތައް ކޮށްގެން ހޯދާ ލާރި ގެންނަ ކޮންމެ ފަހަރަކުވެސް އެ ލާރީގެ ބޭނުން ކުރަނީ ހީހީފަ. ވީމަ މިފަހަރުވެސް ހަމަ އެގޮތަށް ހޭން އެނގެންވާނެ. އަލިފާން ކާއިރު ހީހީފަ ކާން ކެރެންޏާ ކައިގެން އަނގަ ފިހުނީމާވެސް ހޭން ކެރެންވާނެ. މޫސާ މަނިކު ހަޅޭއްލަވާގަތްލެއް ބާރުކަމުން ހުސެން މަނިކު އެގެއިން ނުކުމެގެން ހިނގައްޖެ. މެންދަމުން އަލިވެ 1 ޖަހާފިއެ. ބަނޑޭރިވެސް ނިންޖަށް ބަލިވެގެން މިރޭ އޭނާގެ ގެޔަށް ނިދާލަން ހިނގައްޖެ. ބަޝީރު އޮތް ގޭގެ އެންމެންނަށްވެސް ތިބީ ނިދިފައެ. ނަމަވެސް ބަޝީރަކަށް ނުނިދޭ. އޭނާގެ ފައިގެ ރިހުން ގަދަވަނީއެ. ދިލަނަގަނީއެ. އެ ފައި މޮޑެލަދޭނޭ މީހަކު ނެތެ. އެ ފަޔަށް ވިހެލާ ދޭނޭ މީހަކުވެސް ނެތެ. ބަޝީރު އޮތް ކޮޓަރިގަނޑު އެހާ ހޫނެ، އެހާ އަނދިރިއެ. ދާދި ކައިރިން އެ އުވަ ނުޖަހާ ހުރި ފާރުގާ އިން ބޮޑުސިނގާ ފައިދިގު މަކުނެއް އޭނާ ދިމާއަށް އަންނަހެން އެބަ ހީވޭ. ފުޅިބައްތި ހުރިލެއް ދުރުކަމުން އެ ބައްތިން މަކުނަށް އަލިކޮށްލެވޭކަށް ނެތެ. ފައިދިގު މަކުނަކީ ބަޝީރު އާދަޔާ ޚިލާފަށް ބިރުގަންނަ އެއްޗެއް ކަމަށް ވިޔަސް، އޭނާގެ ހާލު ހުރި ގޮތުން ބިރުން ގޮސް ހޭނެތުނު ނަމަވެސް، އެ މަކުނު ފައްސާލެވޭކަށްވެސް ނެތެ. ބަޝީރު ބޯ އަޅާގެން އޮތް ބާލީހުގެ އެތަން މިތަނުން ތަތްމަކުނުތައް ނުކުމެގެން ހަފަނީއެ. އެކަމަކު އޭނާ އެ މަކުނަށް މަރާލެވޭކަށްވެސް ނެތެ. އޭނާގެ އެއްފަޅީގާ ވާގި ނެތްކަމުން، އޭނާގެ ފައިގާ ރިއްސާލެއް ގަދަކަމުން، އެ ރިހުމަށް ކެތް ނުކުރެވޭކަމުން، އޭނާޔަށް ހޫނުވާލެއް ބޮޑުކަމުން، އަދި އެ ފަޅު ގޯހިތެރެޔާ އެ ހިމޭން މެންދަމުގެ ބިރުވެރިކަމާ ނާމާންކަމުގެ ސަބަބުން ހިތް ބިރުގަންނަލެއް ބޮޑުކަމުން ބަޝީރަށް ރޮވެން ފަށާފިއެ. އޭނާގެ މަންމަ އޭނާގެ ފައި މޮޑެދިން އިރުގެ ހަނދާންތައް، އެ މަންމަ އޭނާއަށްޓަކާ އުފުލި ބުރަޔާ ކުރި ކެތް، އިހުސާސްކުރި ކެކުޅުންތަކާ އުފުލި ވޭންތައް ހިތަށް ވަންނަން ފަށާފިއެ. އެ ފަގީރު ހާލުގާ ނުކާ ނުބޮއެ ނުނިދާ ކުރި މަސައްކަތް، އޭނާ އެންމެ ފަހުން ފުރާގެން މާލެ އައި ދުވަހު އެ މަންމަ ރުއި ރުއިމާ ކުރި ހިތާމަ، އެ މައިމީހާ އޭނާގެ ދަރިފުޅަށްޓަކާ ކުރި އަދަދެއް ނެތް ހެޔޮ ދުޢާތަކާ ކުރި އުއްމީދުތައް، އޭގެ ބަދަލުގާ އެ މަންމަޔާ މެދު ބަޝީރަށް ކަންތައް ކުރެވުނު ގޮތް ޚިޔާލަށް އަންނަން ފަށާފިއެ. އެންމެ ފުރަތަމަ އޭނާ އެކްސިޑެންޓްވެ މަރުވެއްޖެ ކަމަށް ދޮގު ހަދާގެން ލިޔުނު ސިޓީ ލިބުނީމާ، އެ މަންމަޔަށް ވާނެ ގޮތާ، ނޯކަރަކަށް ހަދާގެން ގެންގުޅުނުއިރު އެ މައިމީހާޔަށް ކުރާނޭ އަސަރު، އަދި ބަޝީރަކީ އެ މަންމަގެ ހަލާލު ދަރިކަމާ، މަރުވެއްޖެ ކަމަށް އެނގި ދަރިކަން، އެތައް ގޮތަކުން އެ މަންމަޔަށް އެނގިއްޖެކަން ބަޝީރަށްވެސް އެނގިހުރެ، އެފަދަ ނިކަމެތި އިހާނަތްތެރި ހާލު ޖެއްސީމާ އެ މަންމަޔަށް ކުރާނެ ހިތި އަސަރާ، ރޯނެ ރުއިމުގެ އަސަރު، އަދި އެ ބަލިހާލުގާ ޖެހުނީމާ ގޭން ނެރެލި ދުވަހު އެ މައިމީހާއަށް ލިބޭނެ ހިތާމަޔާ ރޯނޭ ވަރު ހިތަށް އަރާފާ، މި ހިތި ސަޒާ އަދިވެސް ނުފުދޭ ކަމަށް ޤަބޫލު ކުރެވެން ފަށާފިއެ. އަދި އެންމެ ފަހުން އެ ހޫނު ގުދަނެއްކަހަލަ ތަނުގާ އޭނާ މިހާރު އެ އޮތް އެކަނިވެރި އެނދުގަނޑުގާ އެ މައިމީހާ އޮވެ، އެ މަކުނުތައް ހެފިއިރު، އެ އަނދިރީގެ ތެރޭގާ އޮވެ މަރުވެ ދިޔައިރު ޖެހިގެން ހުރި ގޭގާ އެ ފާރުގެ އަނެއް ފަރާތުގާ އޭނާ ނަށަ ނަށާފާ ނެގި މަޖަލުގެ އަޑުފަށްގަނޑު އިވެމުން ދިޔައިރު އެ މަންމަގެ ހިތް ފަޅިފަޅިވެ ކުދިކުދިވެ ފުނޑުފުނޑުވެ ހަލާކުވެގެންދާނެ މިންވަރު ހިތަށް އަރާފާ ބިރުވެރިކަމާ ކުށްވެރިކަމުގެ ހައްދެއްނެތް އިންސާނެއްކަމަށް ޤަބޫލު ކުރެވިއްޖެ. އަދި އެ ފުރާނައިގެ އެންމެ ފަހު ވަގުތު ދަރިފުޅު ދެކެލާހިތުން ބަލާ ފޮނުވީމާ ދެންހުރި ކަމަށްވެސް ހަދާނުލާ އެ މައިމީހާގެ މަރުގެ ވަސިއްޔަތުގެ އާދޭހަށް ކުޅުޖެހީމާ އެކަން އެނގި، އެކަމުގެ ހިތާމައިގާ އެކަނިމާއެކަނި ދުރު ހިލޭ ބޭރު ބައެއްގެ އަތްމަތީގާ އޮވެ މަރުވެ ދިޔައިރު އެ މައިމީހާ ރޯނޭ ރުއިމާ އޮއްސާނޭ ކަރުނަ މި ހުރިހާ ޚިޔާލަކާ މި ހުރިހާ ހަނދާނެއް އޭނާގެ ހިތުގެ ވަށާގެން އެނބުރިގެންފިޔޭ. އޭނާގެ ހިތް ތެޅި ފޮޅެނީއޭ. ހީވަނީ ދިރޭ ފަންޏެއްގެ ވަށާގެން ކަށި ހިނިތަކެއް ދާގެންފާ އޮތް ހެންނެ. އޭނާގެ ފުރާނަ ހީވަނީ އެ ކަށި ހިނިތަކުގެ ބާރުގާ އެސޮރުމެންގެ ހޮރާ ދިމާއަށް ދަމާފާ ގެންދާ ހެންނެ. އޭނާއަށް އެދިމާއިން ފެންނަނީ އަލިފާންގަނޑެކޭ. އަނދަ އަނދާ ހުރިހެން ހީވާ އަލިފާންގަނޑެކޭ. އެކަމަކު އެއީ އޭނާގެ ކުރިމަތީގާ ހުރި ފުޅިބައްތީގެ ހުޅުކޮޅެއް. މަންމާ، މާފުކުރޭ. އަހަރެން ދޫކޮށްލާފަ ނުދޭ. އަހަރެންގެ ފައި މޮޑެލަދީ. އަހަރެންގެ ގަޔަށް ވިހަލަދީ މަންމާ. އަހަންނަށް މާފުކުރޭ. ތިޔައީ އަހަރެންގެ ނޯކަރެއް ނޫން. އަހަރެންގެ ގެއިން ބޭރަށްލީ ބަލިމީހެއް ނޫން. އެއީ އަހަރެންގެ ބޮޑުވެގެންވާ ކުށެއް. ފާފައެއް. ތިޔައީ އަހަރެންގެ މަންމަ. އެންމެ ކުޑައިރުއްސުރެ ލޯބިން އަހަރެން ބަލާ ބޮޑުކުރި މަންމަ. މަންމަގެ ހޭލާ ހުރުމާ ނިދުން ގުރުބާން ކޮށްލައިގެން ހުދު މަންމަ ނުކައި ނުބޮއެ ހުރެ އެ ކާއެތިކޮޅު ކާންދީގެން އަހަރެން ބަލާ ބޮޑުކުރި މަންމަ. ބައްޕަ މަރުވެ ދިޔުމުން ބައްޕަގެ ބައިވެސް އަދާކޮށްދިން މަންމަ. މަންމާ، އަހަންނަށް ރަނގަޅު ގޮތް ހޯދާދިނުމަށްޓަކާ، އަހަރެންގެ ސަލާމަތަށްޓަކާ، އަހަރެންގެ ދިރިހުރުމަށްޓަކާ މިސާލެއް ނެތް ގުރުބާނީތަކުން އަމިއްލަ ދިރިއުޅުން ފުނޑުފުނޑު ކޮށްލި އަހަރެން ދެކެ ލޯބިވާ މަންމަ. މަންމާ، އަހަރެންނަށް މާފުކުރޭ. އަހަންނަކީ ފާފަވެރިއެއް. މަންމާ، އަހަރެންނަށް މާފުކުރޭ. އަހަންނަކީ ކުށްވެރިއެއް. މަންމާ، އަހަންނަށް ހިތް ހަލާލުދީ. މަންމާ، މަންމަގެ ފުރާނައަށް ވެސް އާދޭސް ކުރަން. މަންމާ، އަދި އެއްފަހަރު، އަދި އެއްފަހަރު އަހަންނަށް ފުރުސަތެއް ދީ. ދުނިޔެއިން އައިސް. އެކަމަކު، އެއަކީ ވާނެ ކަމެއް ނޫންކަން ވެސް އިނގޭ. އެހެންނަމަވެސް، އަހަރެން ބޭނުންވަނީ މަންމަޔަށް ހެޔޮކޮށް ހިތަން. މަންމަގެ އަހަރެން މަންމަޔާގެން ގުރުބާންވާން. މަންމާ، ދެން އަހަރެން މަންމަ ފެނުނީމަ ނޭނގޭ ކަމަކަށް ނަހަދާނަން. މަންމަ ނޯކަރަކަށް ނަހަދާނަން. މަންމަ ބަލިވީމަ އެއްލައެއް ނުލާނަން. މަންމާ، އަހަންނަށް މާފުކުރޭ. ހިތް ހަލާލުދީ. މަންމާ. ބަޝީރަށް ގިސްލެވެނީއޭ، ރޮވެނީއޭ. އެވަގުތެކޭ ސަކީނާ އޭނާގެ ދަރިފުޅު ހޭލައިގެން ތެދުވެ އުނދޯލީގާ އިނދެފާ ހެއްލާލި އަޑު އިވުނެ. އޫ ކިޔާލާ ނާނާ ކިޔާލިއެ. އޭނާގެ ދަރިފުޅު ނިންދެވުމަށްޓަކާ މަސައްކަތް ކުރިނީއޭ. ދެން އޭނާ ކިޔަން ފެށީ ފާތުމަ ބަޝީރުގެ މަންމަ އޭނާއަށް ދަސްކޮށްދިން ލަވައެއް. އެ ލަވަޔަކީ ބަޝީރުގެ ލޯބިވާ މަންމަ ބަޝީރު ކުޑައިރު ހަމަ އެގޮތަށް ނިންދެވުމަށްޓަކާ ކިޔާދީ އުޅުނު ރީތި ލަވައެއް. އެ ލަވަ ފެށީމާ ދެން އަލަކުން ބަޝީރުގެ ހިތަކު ފިތަކު ބާރެއް ނެތެ. ލެޔަކު މެޔަކު ދިރުމެއް ނެތެ. ބަޝީރުގެ ސަލާމަތުން އޮތް އަތް އޭނާގެ މޫނުގާ އެޅިއްޖެ. ހީވީ މުޅި ދުނިޔެ އޭނާއަށް ނިވާވެ ގެއްލުނު ހެންނެ. އޭނާގެ އަޑުގާ ނެތްތަނަށް ރޮއެގަނެވިއްޖެ. ހީވީ މުޅި ދުނިޔެ ފުރިގެން ބަންޑުންވާން އައި ކަރުނަތަކެއް އޭނާގެ ދެލޮލުން ލައިގެން ބޭރަށް އޮހިގެން ހެންނެ. އޭރުވެސް ސަކީނާ އުނދޯލި ހެއްލަމުން އެ ލަވަ ކިޔަމުން ގެންދާ އަޑު އިވޭ. އެ އަޑު އަންނަނީ މާ ދުރުންނެ. އެހެންނަމަވެސް ބައެއްފަހަރު ބަޝީރަށް ހީވަނީ އެ އަޑު ނުކުންނަނީ އޭނާގެ އެތެރެހަށީން ހެންނެ. އަނެއް ބައިފަހަރު އޭނާއަށް ހީވަނީ އޭނާ އޮތް ކޮޓަރިއާ ދިމާ ބޭރުގާ އޮތް އަނދިރިގަނޑުގެ ތެރޭގާ އޭނާގެ މަރުވެ ދިޔަ މަންމަ ހުރެގެން އެ ލަވަ ކިޔަމުން ބަޝީރާ ދިމާއަށް އަންނަނީ ހެންނެ. އެކަމަކު ދެން ކުރާނޭ ކަމެއް ނެތެ. އެ އަނދިރިގަނޑަކީ އޭނާގެ ހަޔާތުގެ ފާފައިގެ އަނދިރިގަނޑެއް. އެ އަނދިރީގެ ތެރެއިން އޭނާގެ މަންމަ އަންނަހެން ހީވިނަމަވެސް އެއީ ކުށް ހީއެކޭ. އޭނާގެ މަންމަ ވަނީ އޭނާގެ ގާތަށް އާދެވޭ ވަރަށްވުރެ މާ ދުރުގައޭ. އެހެން ނަމަވެސް، ބަޝީރަށް ފެންނަނީ އޭނާގެ މަންމައޭ. އެ އަނދިރިގަނޑުގެ ތެރެއިން ބަޝީރާ ދިމާއަށް އަންނަމުންދާ އޭނާގެ މަންމައޭ. ބަޝީރުގެ ސަލާމަތުން އޮތް އަތް އެދިމާއަށް އުފުލާލެވުނެ. ތުރުތުރު އަޅާ ގޮތަކަށް އެ މަންމަޔާ ދިމާއަށް ހަނާ އަޅާލެވުނެ. އަދި ތުރުތުރު އަޅަމުން ދިޔަ އަޑަކުން އާދޭހުގެ ރާގެއްގާ ގޮވާލެވުނެ. މަންމާ. އާދެ، އަލްފާޟިލް ސާކުރާ އިބްރާހިމް ނައީމް ލިޔުއްވާފައިވާ އަޚްލާޤީ ޢިބްރަތްތެރި ފިލާވަޅެއް ދައްކުވާދިން މި އަސަރުގަދަ ވާހަކަ، އާދެ، މަންމަ ވާހަކަ މި ނިމުނީ. ތެޔޮ ފެންލެވޭ ހިނދު މާބަނޑުން ތޮޅެމުން އެދާއިރު ހީވެޔޭ، ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރާ، ހެވަކަށް މިދަރިފުޅު ވާނެޔޭ، ހެޔޮކޮށް ހިތާ މަރުވެސް ބަލާ، ހޭ ހަންފަށެއް ކޮށްދޭނެޔޭ. ހެޔޮވާނެތޯ އެހެނަސް މީ ކަންތައް ހިނގާ ހަމަ އާދައޭ. ހެޔޮވަރުގެ އިސްކޮޅަކަށް ތިމާ ދެމިލާއިރަށް ބުނެ އަނގައޭ. ކެޔޮގަނޑު ކަނޑާލީމާ ގަހުގެ ދެން ބޭނުމެއް ނޯންނާނެޔޭ. އާދެ، އަންނަ ހަފްތާގަ އާ ވާހަކަޔާއެކު ބައްދަލުވެލުމަށް ނަޖްމާ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.